네, 여러분 안녕하세요. 반갑습니다. 오늘 할 거는 한번 청소를 해보려고 하는데 근데 청소는 얼마 없어요. 그래가지고 한번 찍어보려고 하는데 한번 저희 동생을 소개해보도록 하겠습니다. 안녕, 류현옥, 끝에지. 자, 한번 지금 저는 먼저 힘들다. 이게 들고 하고 있기 때문에 바깥에 진짜 얼마나 더러운지 알아요? 진짜 바깥은 너무 더러워요. 여러분 몰라? 바깥은 이래. 바깥이 얼마나 더러우냐고. 아 근데 안 보이네. 어딨냐? 이만큼 더러워. 바깥이 너무 더럽기 때문에 좀 이따가 또 대청소를 할 것 같네요. 잠깐만요. 여기 살려줘. 또 얘는 버리고 와야 될 것 같네요. 너무 힘든 거예요. 유후. 내 신청장 자, 왔는데요. 자, 이번에는 내가 한번 치워보도록 하겠습니다. 다음 다음에 유튜브입니다. 그런 다음에 자, 우선 맵을 들고 해서 한 손으로 하기가 너무 힘드네요. 근데 여기 무릎에다가 놓고 하는 것이죠. 얘는 한 손으로 할 수가 없어요. 그렇기 때문에 두 손으로 하겠습니다. 잠깐 나가졌다. 코코몽. 자, 코. 집어넣어. 누나가 집어넣어. 누나 아닌데요. 자, 얘를 집어넣도록 하겠습니다. 지금 저희 이모도 있는데 잠깐만 이렇게 잠깐만요. 돌리면 지금 어두울 것이에요. 저가 몰라. 어디야? 시킨가? 어디지? 여긴가? 여기다. 자, 저희는 이모도 있어요. 이모도 있기 때문에 이모도 설명해 줄까라는 생각인데요. 자, 한번 이거를 집어넣도록 하겠습니다. 이거 얼마나 더러워요. 이거 봐봐요. 짱 더럽죠? 이걸 오늘 다 치워놓을까 지금 하는 중인데요. 자, 오늘 다 치울 때까지 하는 건데요. 조용히 해. 같은데 저희 뭐야 내 손으로 가지고 있었대. 전 청소를 다 끝난 것 같은데요. 그리고 마지막으로 얘가 남은 거네요. 저희 쿠버인데요. 그거 이렇게 하면 안 됐지. 자, 다시 저의 얼굴을 보러. 됐다. 이제 마지막으로 얘만 지워내면 청소는 완전히 끝난 것 같은데요. 뭐지? 내가 이상한 걸 봤나? 제가 다행히 부산은 잘 갔다 왔습니다. 자, 그거만 집어넣으면 여기는 청소가 끝났는데요. 자, 맞다. 이게 마지막에 이게 남았네요. 이게 남았네요.
지금 소리가 너무 클 수가 있는데 지금 우리 엄마가 설거지를 막 하고 있는데요. 막 하고 있는데요. 이제 그 소리가 여기서 진짜 끝나요. 너무 이제 소리가 크시죠? 여기서 끝나요. 자, 그 소리는 이해 좀 해주시면 감사하겠습니다. 자, 근데 이제 끝나요. 오늘은 여기까지. 구독과 좋아요 눌러주세요. 근데 소리 큰 거랑 이해해 주시고요. 막 계속 문화라고 들리는 것도 이해 좀 해주세요. 그만 저 이제 갈게요. 구독과 좋아요 눌러주세요.